뷰티의 정석 도톰한 입술을 만드는 립 메이크업 립스틱이 선명하게 발색되도록 쿠션 파운데이션을 입술 전체에 두드려 바릅니다. 촉촉하고 지속력이 좋은 핑크 레드 컬러 립스틱을 입술 안쪽에 진하게 발색합니다. 도톰한 입술을 표현하기 위해 입술 경계선을 살짝 벗어나도록 립스틱을 면봉으로 펴줍니다. 양쪽 입술 중앙에 펄 섀도우를 얹어 플럼핑 효과를 극대화합니다. 투명한 립글로즈를 발라 볼링감 넘치는 입술을 완성합니다. 투명한 립스틱을 준비하고 준비하 replay합니다. 챙겼습니다.